އަދިވެސް އެއްފަހަރު ޕީއެސްއެމް ނިއުސް ބަލަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ވާވަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މި ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ މި ކަވަރޭޖެއް. އެގޮތުން އެމަނިކުފާނު މިހާރު ހަމަ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ކެޔޮދޫއަށް. ކެޔޮދޫއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާއިރުގަ، މި ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ހަވާލުކޮށްލަނީ ކެޔޮދޫގަ ހުންނެވި އަޅުގަނޑުމެންގެ ޖާނަލިސްޓް ޝާޒިޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާރު ވަގުތުން މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ވާވު ކެޔޮދޫއަށް ވަޑައިގަތުން. މި ރަށަކީ މި އަތޮޅުގަ އެމަނިކުފާނު ވަޑައިންނަވާ ހަތަރުވަނަ ރަށް. މިހާތަނަށް މި ދަތުރުފުޅުގަ ވާވަތޮޅުގެ ފަސް ރަށަކަށް އެމަނިކުފާނު ވަޑައިންނަވާއިރު، ތިން ރަށަކަށް މިވަނީ ވަޑައިންފަ. އެގޮތުން ވާވު ފުލިދޫއާ ވާވު ފެލިދޫގެ އިތުރަށް ތިނަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާތަނަށް ވަޑައިންފައި. މި ރަށަކީ އެމަނިކުފާނު ވަޑައިންނަވާ މި އަތޮޅުގަ ވަޑައިގަތުމަށް މި ހަމަޖެހިފައިވާ ފަސް ރަށުގެ ތެރެއިން ހަތަރުވަނަ ރަށް. މި ރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އޮންނާނީ ރަށު ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުވުން. އެއަށްފަހުގަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުމާ އަދި ހަމަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށްދާނެ. އަދި އަޅުމެން މި ރަށުގެ ބަނދަރު ސަރަހައްދަށް ބަލާލާއިރުގަ ފާހަގަކޮށްލެވޭ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން އަދި ހަމަ ބަނދަރު ސަރަހައްދުވެސް މިވަނީ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަ. އަދި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިތުރަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ކުދިބޮޑު އެންމެން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ހަމަ އައިސްފަވާކަން ފާހަގަކޮށްލަން. އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މި ރަށުގަ މައިގަނޑު ގޮތެއްގަ ކުރިއަށް ދާނީ ހަމަ ރަށުގެ ކައުންސިލް އާ އިމާރާތުގެ ބިންގާ އެޅުން. އަދި އެއަށްފަހުގަ ރަށުގެ ރައްޔިތުންނާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރައްވާ ލޯންޗްކޮޅު މިހާރު މިވަނީ ހަމަ ރަށުގެ ބަނދަރު ސަރަހައްދަށް ކައިރިކޮށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅު އެމަނިކުފާނު މި ކުރައްވަނީ ހަތަރު އަތޮޅަކަށް. އެގޮތުން މިއަދު މި ވާވު އަތޮޅުގެ ރަށްތަކަށް ކުރާ ދަތުރުފުޅު ނިންމާލައްވާނެ. ދެން ވަޑައިގަންނަވާނީ ވާވު ރަކީދުއަށް. އެއަށްފަހުގަ އެމަނިކުފާނު ދެން ދަތުރުފުޅު ފައްޓަވާނީ ފާފު އަތޮޅަށް. އަދި އެއަށްފަހު މީމު އަތޮޅުގެ އިތުރަށް ތާ އަތޮޅަށް ވެސް މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ. ޖުމްލަ 31 ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ އެމަނިކުފާނު މި ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އޮޅުން ފިލުވާ އަދި ހަމަ ރައްޔިތުން ސަރުކާރަށް މި ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު ދެއްވުން. އެގޮތުން ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން ކައުންސިލާ ބައްދަލު ކުރެއްވުމުގެ އިތުރަށް ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ސަރުކާރުން އެ ރަށްރަށަށް ގެންގުޅުއްވާ ތަސައްވުރާ ގުޅޭ މައުލޫމާތުތައް ރައްޔިތުންނާ ދަނީ ހިއްސާ ކުރައްވަމުން. އަޅުމެން އެންމެ ފަހުން މި ދަތުރުކޮށްފަ ވަނީ ވާވު ފެލިދޫއަށް. އެރަށަށް ބަލާލާއިރުގަވެސް، އެރަށުގަވެސް ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމާ، ކައުންސިލާ ބައްދަލު ކުރެއްވުމާ އަދި ހަމަ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ފެށުން ވަނީ އިފްތިތާޙުކޮށްދެއްވާފަ. އެގޮތުން އެރަށަށް ބަލާލާއިރުގަ އެރަށުގަ އަލަށް މި ތަރައްގީކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ ވަނީ އަޅުއްވާދެއްވާފަ. އަދި އަތޮޅު ހޮސްޕިޓަލްގެ ބިންގާ ވެސް ވަނީ އަޅާފަ. އެއަށްފަހުގަ ރަށުގަ މުޅިން އަލަށް ތަރައްގީ ކުރެވިގެންދިޔަ އައުޓްޑޯ ޖިމް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައްލަވާލައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މިރަށުގެ ބަނދަރު ސަރަހައްދަށް އަޅުމެން ބަލާލާއިރުގަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ރަށް ތައްޔާރުވެފަވާކަން ފާހަގަކުރެވޭ. އެގޮތުން ހަމަ ފެއްސާ ރަތާ ހުދުން ބަނދަރު ސަރަހައްދު ޒީނަތްތެރި ކުރެވިފައިވާއިރު ދިވެހި ދިދައިން ހަމަ މި ރަށުގެ ބަނދަރު ސަރަހައްދު މިވަނީ ޒީނަތްތެރި ކުރެވިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ވާވު ކެޔޮދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އެމަނިކުފާނަށް މިރަށުން މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ރައީސް އަދި ހަމަ ރަށުގެ އިސް ރަށްވެއްސެއްކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ ރައްޔިތުންގެ ހާލަތު ބެއްލެވުމާ އަދި ހަމަ ސަރުކާރުން ރަށްރަށާމެދު މި ގެންގުޅޭ ތަސައްވުރުތަކާ ގުޅޭ ގޮތުން ހަމަ ރައްޔިތުންނަށް މައުލޫމާތު ހިއްސާ ކުރެއްވުން. އަދި މި ދަތުރުފުޅުގަ ވަރަށް ގިނަ އަދަދެއްގެ މި ވަޒީރުން ބައިވެރިވަޑައިގަންނަވާކަން ވެސް އަޅުން ފާހަގަކޮށްލަން. މީގެ ބޭނުމަކީ ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރަން. އަޅުމެންނާ އެކީގަ ހަމަ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ މަސައްކަތްތަކާ ބެހޭ ވަޒީރު ހުންނެވުމާ އެކީގަ ކޮންމެސް ވަރަކަށް ހަމަ ރައީސްގެ މަސައްކަތްޕުޅާ ގުޅޭ ގޮތުން ހަލާނެ ކިހިނެއްތޯ ރައީސްގެ މި ލާމަރުކަޒީ ތަސައްވުރާ އަދި ހަމަ ރަށްރަށުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރުމާ ވަރަށް ގިނަ މަޝްރޫއުތައް އެބަ ފައްޓަވާ. ކިހިނެއްތޯ މި މަސައްކަތްޕުޅު ފާހަގަކުރައްވާ؟ އާދެ، މިހާރު ގާތްގަނޑަކަށް ހެނދުނު 8 ގަޑި ބައި މި ވީ ދެއްތޯ. ވީއިރުގަ އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ މި ޖެހިގެން މިއައި ރަށުން އަޅުގަނޑުމެން ރައީސް އެވަޑައިގެންނެވީ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އަޅުއްވާފަ. އަދި އެއާއެކީގަ ހޮސްޕިޓަލްގެ ބިންގާ އަޅުއްވާފަ. އެތަނުގަ މި އައުޓްޑޯ ޖިމްއެއް ހުޅުވާ ދެއްވާފަ. އެއާއެކީގަ ކެޔޮދޫ މި ވަޑައިގެންނެވީ. ދެން މި ކޮންމެ ރަށަކުން ވެސް ފެނިގެން ދަނީ ވަރަށް ހޫނު ތަރުހީބެއް، ވަރަށް ފޯރިއާ ޖޯޝާއެކީ އެބޭފުޅުންގެ ހިތްޕުޅުގަ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް އޮވެގެން، ރައީސާ ދޭތެރޭގަ އޮތް އިތުބާރަކާ ޔަގީންކަމަކާ އެ ހުރިހާ ކަމަކާއެކީގަ ރައީސަށް ވަރަށް ބޮޑަށް މަރުހަބާ ވިދާޅުވުމަށްޓަކާ ހުރިހާ ރައްޔިތުން ނިކުމެވަޑައިގެން ތިއްބަވާ ތަން އިނގޭތޯ. މީ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް އުއްމީދު އާވާ ކަމެއް، ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ގާތްކޮށް މަސައްކަތް ކުރެއްވުމާ އަދި ކައުންސިލްތަކާ ރަށްރަށުގަ ހުންނަ މުއައްސަސާތަކާ އެ މުއައްސަސާތަކަށް ދިމާވާ ގޮންޖެހުންތަކާ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ދެނެވަޑައިގެން، ރައްޔިތުން ބޭނުންފުޅުވާ ގޮތަށް ކަންކަން ކުރުމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ވަރަށް ބޮޑަށް ރައީސް މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާކަން. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ކަންކަމުގަ ވަރަށް މުރާލިކަމާއެކީގަ ހަމަ ހެނދުނު ވަރަށް ހަމަ ވަރަށް އަވަހަށް މަސައްކަތް ފައްޓަވާ މި ހުރިހާ ރަށެއްގަ ވެސް ކަންކަން ކުރެއްވުމަށް ރޭވިފަ ހުރި ކަންކަމާއެކީގަ ރައީސް ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިއަށް ވަޑައިގަންނަވާތަން. ދެން އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ދަތުރުފުޅުތަކުގަ ހަމަ ކައުންސިލް އާ އިމާރާތް މި ރަށުގަ ވެސް އެބަ އިމާރާތް ކުރުމުގެ ބިންގާ އެޅުއްވުން. ކިހިނެއްތޯ ކައުންސިލްތަކަށް ބަލަންޏާމު މި ހަމަ ރައީސް ކިހާ އިސްކަމެއް ދީގެން ކުރަމުން ގެންދަވާ މަސައްކަތްޕުޅެއް؟ އާދެ، ކައުންސިލް އިދާރާތަކަކީ މީގެ ކުރިން ރައީސް މައުމޫންގެ ވެރިކަމުގަ މީގެ ގާތްގަނޑަކަށް 40އަކަށް އަހަރު ކުރިން އަޅާފަ ހުރި ރަށު ކަތީބާ، ކުޑަ ކަތީބާ އަދި އޮޕަރޭޓަރގެ އިތުރުން ގާޒީ މަސައްކަތް ކުރަން ތިން ކޮޓަރިއާ ސިޓިން ރޫމް ގޮތަށް ހަދާފަ ހުންނަ ތަންތަން. ދެން މިހާރު ލާމަރުކަޒީ ނިޒާމުގެ ޚިދުމަތްތަކާ އެއްޗެހި ފުޅާވެ، ދެވޭ ޚިދުމަތްތައް އިތުރުވެ، ކައުންސިލްތަކުގަވެސް މަސައްކަތް ކުރައްވާ ބޭފުޅުން އިތުރުވެގެން މި ދިޔައިރު، ހަގީގަތުގަ ވަރަށް ދަތިކޮށް ކައުންސިލްތައް މި ހުރީ. އަދި ހަމައެއާއެކީގަ ނުހުރޭ ކައުންސިލްތަކުގައި ވަސީލަތް މަދުވުމުގެ އިތުރުން، ޖާގަ ކުޑަވުމުގެ އިތުރުން، ހާލަތުވެސް ބައެއް ރަށްރަށުގަ ހަމަ މި އުވަ ފައިބާ މި މަސައްކަތް ކުރަން ރަނގަޅު ނޫން މާހައުލެއް. އޭގެ ގާތްގަނޑަކަށް 160އަށްވުރެ ގިނަ ކައުންސިލްތައް ހުރި އެ ހާލަތުގަ. އެހެންވީމަ އެ ހާލަތު ބަދަލުކުރުމަށްޓަކާ ރައީސް ފެއްޓެވި ދެ މަޝްރޫއެއް އެބައޮތް. އެކައްޗަކީ ސީދާ ސަރުކާރުން ޚަރަދުކޮށްގެން ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން ހިންގަވާ 55 ކައުންސިލް އެޅުމުގެ މަޝްރޫއު. އަނެއް މަޝްރޫއަކީ ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން އަޅާ 50 ކައުންސިލް. ދެން މި ކަންކަން އިރާދަކުރެއްވިޔާ އޭގެ ތެރެއިން ސަރުކާރުން ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން ހިންގަވާ މަޝްރޫއަށް މިހާރު މިވަނީ އަމަލީ މަސައްކަތް ފެށެނީ. މި ކެޔޮދޫގަވެސް މިއަދު ބިންގާ އެޅުނު ކަމުގަ ވިޔަސް ވެސް މިރަށުގަވެސް އަމަލީ މަސައްކަތްތައް ފެށިގެން ދާނެ. އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ރައީސްގެ މިދަތުރުފުޅުގަ މި ބިންގާ އަޅުއްވާ ކައުންސިލްތަކުގެ އަމަލީ މަސައްކަތްތައް ކުރިއަށް ދާނެ. އެހެންވީމަ ވަރަށް ބޮޑު އުއްމީދެއް އަޅުގަނޑުމެން މި ޓާގެޓް ކުރަނީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ލަސްވެގެން އެތަންތަން ނިމިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވާވު އަތޮޅަށް މިކުރައްވާ ދަތުރުފުޅުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާ ހަތަރުވަނަ މަންޒިލް ވާވު ކެޔޮދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމުން މިރަށުގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުން. ފާހަގަކޮށްލަން މިރަށުގަ ހަމަ ވަރަށް ދިގު ސަފެއް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ސަލާން ކުރެއްވުމަށްޓަކާ ހަދާފަ ވާކަން. އެގޮތުން ރަށުގެ ކައުންސިލްއާ އަދި ހަމަ އެކި އެކި މުއައްސަސާތަކުގެ އިތުރަށް ވަރަށް ގިނަ ރައްޔިތުން ހަމަ ކުދިބޮޑު ރައްޔިތުން މިރަށުގެ ބަނދަރުގެ މި ސަރަހައްދަށް ޖަމާވެފަ ވާކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އޮންނާނީ ރަށު ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ މި ބިންގާ އެޅުމުގެ މަސައްކަތް. ދެންމެ ވަޒީރުވެސް ފާހަގަކުރެއްވި ގޮތަށް ކައުންސިލް އިމާރާތްތައް ގިނަ ރަށްރަށުގަ މި ހެދިފަ ހުރި އިމާރާތްތަކަކީ ވަރަށް ޖާގަ ކުޑަކޮށް އޭރުގެ ރަށްރަށުގެ އާބާދީއާ އެއްވަރަށް ތަރައްގީ ކުރެވިފަ ހުރި ތަންތަން. ބައެއް ރަށްތަކަށް ބަލާލާއިރުގަ 25 އަހަރު 30 އަހަރު ވެފަވާ އިމާރާތްތައް ވެސް އެބަ ބޭނުން ކުރަމުންދޭ. އަދި ޖާގައިގެ ގޮތުން ބެލިޔަސް މި ތަންތަނަކީ ކުޑަ އަދި ވަރަށް ބޮޑަށް އިމާރާތްތައް ބާވެ ހަލާކުވެފަވާ ތަންތަން ގޮތުގަ ފާހަގަކުރެވޭ. މިހާތަނަށް މިވަނީ ގާތްގަނޑަކަށް މި ސަރުކާރުން ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން ތަރައްގީ ކުރާ 50އަށްވުރެ ގިނަ ރަށުގެ މަސައްކަތް ކޮންޓްރެކްޓަރާ ހަވާލުކުރެވިފަ. އަދި އޭގެ އިތުރަށްވެސް ބައެއް ޤައުމުތަކުން މި ދީފަވާ އެހީތެރިކަމާ އެކީގަ ފަށާ ބައެއް ކައުންސިލް އިމާރާތްތަކުގެ މަސައްކަތްތައް ވެސް ހަވާލު ކުރެވިފަ. މިއަދު މި ކުރިއަށްދާ މަސައްކަތްތަކުގަ ވާވު ކެޔޮދޫގަ މި އިމާރާތްކުރާ ކައުންސިލް އިމާރާތުގެ ބިންގާ އެޅުން ކުރިއަށްދާނެ. އެއަށްފަހުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުން. އެއަށްފަހު އޮންނާނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. ކުރިއަށް ދެން އޮންނާނީ މި ރަށުގެ ކައުންސިލް އާ އިމާރާތުގަ ބިންގާ އެޅުމުގެ މި މަޝްރޫޢުގެ މަސައްކަތް ފެއްޓެވުން. އެހެންވީމަ އަޅުމެން އަނެއްކާވެސް އެ ސަރަހައްދުން ބެލުންތެރިންނާ ބައްދަލުކޮށްލާނަން. އެހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވާވު އަތޮޅުގެ ކެޔޮދޫއަށް ވަޑައިގެންނެވުމުން އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން. ދެންނެވުން މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މި ހަރަކާތްތަކަށް ބަލާއިރުގަ ދެން ކުރިއަށް އޮތީ ކެޔޮދޫގެ ކައުންސިލް އާ އިމާރާތުގެ ބިންގާ އެޅުން. ކައުންސިލްތަކުގެ އިމާރާތްތަކުގެ ބިންގާ އެޅުމަކީ ވެސް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ މި މަޝްރޫއުތަކެއް. އެގޮތުން މި މަޝްރޫއަކީ މި ރާއްޖޭގެ މި ބައެއް ރަށްރަށުގަ ކައުންސިލްތަކުން މިހާރު ބޭނުންކުރާ އިމާރާތަކީ ބާވެފަވާ އިމާރާތްތައް ކަމަށް ވާތީވެ، އެ އިމާރާތްތަކުގެ ބަދަލުގަ އާ އިމާރާތްތަކެއް އެޅުމަށްޓަކާ ސަރުކާރުން ވަނީ ނިންމަވާފަ. އެގޮތުން 55 ކައުންސިލެއްގެ އިމާރާތްތަކަށް މަސައްކަތް ވަނީ މި ހަވާލު ކޮށްފަ އާރްސީސީއާ. އަދި މި މަޝްރޫއުގެ ދަށުން، މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މިދިޔަ އަހަރު އަދި މި ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވުމަށްފަހުގަ ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވުމަށްފަހުގަ ކައުންސިލްތަކުން މި ފާޅުކުރެއްވި ކަންބޮޑުވުންތަކަށް ރިއާޔަތް ކުރުމަށްފަހުގަ ފާހަގަކޮށްލެވޭ ކައުންސިލްތަކުން ހަމަ މަސައްކަތް ކުރަމުން، މި ކައުންސިލްތަކުގަ މަސައްކަތް ކުރުމަށްޓަކާ ދަތިވަމުން އަންނަކަން މި ބާ އިމާރާތްތަކުގެ ސަބަބުން. އެހެންވެ އާ އިމާރާތްތައް ބޭނުންވާކަމަށް، ޖާގައިގެ ގޮތުން އިތުރު ޖާގަތައް ބޭނުންވާކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މިހާރު ގެނެސްދެމުން މި ދަނީ މި ވާވު އަތޮޅުގެ ކެޔޮދޫގެ ކައުންސިލް އިމާރާތުގެ މި ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު މި ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر ذلك خير وأحسن تأويلا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތަށް ކައުކުރެއްވި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމްގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، Minister of Cities, Local Government and Public Works Honourable އާދަމް ޝަރީފް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ރަށު ކައުންސިލާއި ޑަބްލިއުޑީސީގެ މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ، ކެޔޮދޫ ސްކޫލްގެ ގްރޭޑް 12ގެ ދަރިވަރު ރައިހާނަތު ފާއިޒް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ، މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް، އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ސަރ، މިނިސްޓަރގެ އަރިހުގަ ކެޔޮދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ސިރާޖް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ވާވު ކެޔޮދޫގެ ކައުންސިލް އާ އިމާރާތުގެ މަސައްކަތް ފެށުން. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކޮށްފަ މިވަނީ ރަޝީދް ކާޕެންޓްރީ އެންޑް ކޮންސްޓްރަކްޝަންއާ. މިރަށުގަ މިހާރު މި ބޭނުންކުރަމުންދާ ކައުންސިލް އިމާރާތަކީ ޖާގައިގެ ގޮތުން ކުޑަ އަދި ހަމަ އިމާރާތަކީ ވެސް ވަރަށް ބާވެ މަރާމާތަށް ބޭނުންވެފަ އިމާރާތެއްކަން ފާހަގަކުރެވޭ. މިއާ އެކީގަ މިރަށު ކައުންސިލްގެ މި ޚިދްމަތްތައް ދިނުމަށް ވަރަށް ބޮޑު ލުއިފަސޭހަވެގެން ދާނެކަން ކައުންސިލުން ފާހަގަކުރޭ. ކުރިއަށް އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހުގަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ. އެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަނެއްކާވެސް ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން މިދާ ކަވަރޭޖަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަތަރު އަތޮޅަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ވާވު އަތޮޅަށް މިހާރު ވަޑައިގެންފަ ވާތީވެ، އެ ރަށްރަށުގަ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަވަރޭޖެއް ގޮތުން އެމަނިކުފާނު މިހާރު ހުންނެވީ ކެޔޮދޫގަ. ކުޑައިރުކޮޅެއް ކުރިން ތިބޭފުޅުންނާ ހަމަ އަޅުގަނޑުމެން މި ގެނެސްދިނީ އެމަނިކުފާނު ކެޔޮދޫއަށް ވަޑައިގަންނަވަމުން އެމަނިކުފާނަށް ކެޔޮދޫއިން މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދިޔަ މަންޒަރު. އަދި އެއަށްފަހުގަ ކެޔޮދޫގަ އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އެއަށްފަހުގަ ދެން ކައުންސިލާ އަދި މީގެ އިތުރަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެމަނިކުފާނު ބައްދަލުކުރައްވާނެ. އެއަށްފަހުގަ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ޖަލްސާއަކީ މި ރައްޔިތުން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުން ނުވަތަ މި އިންތިޒާރު ކުރަމުންދާ ޖަލްސާއެއްކަން ފާހަގަކޮށްލެވޭ. އެއީ މި ޖަލްސާގެ ތެރެއިން ރަށުގެ ތަރައްގީއަށް ކުރަން ރާވާފައިވާ ކަންތައްތަކާ އަދި ރައްޔިތުންނަށް މި ކުރިއެރުން ހޯއްދެވުމަށްޓަކާ އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ މި ގައުމަށް ގެންނަވަން ބޭނުންވާ ބަދަލުތައް ނުވަތަ ގައުމުގަ މި ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު އެމަނިކުފާނު ހިއްސާ ކުރައްވަމުން ގެންދަވާ. ޚާއްޞަކޮށް އެ ރަށެއްގަ މި ދައުރުގެ ތެރޭގަ ކުރިއަށް ގެންދަވަން ނިންމަވާފައިވާ ކަންތައްތަކުގެ މައުލޫމާތު އެމަނިކުފާނު ރައްޔިތުންނާ ހިއްސާ ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ހަމަ ރަށްރަށުގެ ތަރައްގީއަށް ގިނަ މަސައްކަތްތަކެއްގެ މި ފެށުމުގެ ރަސްމިއްޔާތު ބާއްވާފައިވާއިރުގަ ބައެއް މަސައްކަތްތައް ފެށުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލުކޮށްފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ މި ދައުރުގެ ތެރޭގަ ނިންމަވަން ނިންމާފައިވާ ބައެއް ކަންތައްތައް އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ ހަމަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމްކުރުމާ އަދި މީގެ އިތުރުން އޭޓީއެމްގެ ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤާއިމްކުރުމަކީ ހަމަ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅެއް. އެގޮތުން މިހާތަނަށް އަދި މީގެ އިތުރުން ހަމަ މި ރަށްރަށް ކޮންމެ އަތޮޅެއްގަ ވެސް މި އައިޑީ ކާޑް ދޫކުރުމުގެ ޚިދުމަތްތައް ފެއްޓެވުމަކީ ވެސް އެމަނިކުފާނުގެ ވައުދުފުޅެއް. އެގޮތުން ހަމަ މިހާރު މި ވައުދު ފުރިހަމަ ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ވެސް މިހާރު އައިޑީ ކާޑް ޕްރިންޓް ކުރުމުގެ ޚިދުމަތް މިވަނީ ފެށިފަ. އަދި އެއަށްފަހުގަ މި ފުލުހުންގެ އިމާރާތްތައް މި އެޅުމަށްފަހު ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމްކުރުމުގެ މަސައްކަތް ވެސް މިހާރު ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އަދި މި ރަށްރަށުގެ ކައުންސިލްތަކުގެ ބާ އިމާރާތްތަކުގެ މި އާ އިމާރާތްތަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ފަށާފައިވާކަން ފާހަގަކޮށްލެވޭ. ބީއެމްއެލް އޭޓީއެމްތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބެހެއްޓުމުގެ މަޝްރޫއުތައް ވެސް ހަމަ ކުރިއަށް ގެންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހިސާބަށް ވާވު ކެޔޮދޫގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކެޔޮދޫ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މި ބާއްވާ ޖަލްސާ ވަގުތުން ގެނެސްދޭނެ ކަމުގެ އުއްމީދުގަ މި ވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.